嘅 Jingle Cats 美國聖誕歌唱組合，又再聯同佢哋班狗朋友出新碟。今年仲首次以 DVD 發行，由陳家珍帶大家先聽為快。經過1年時間養精蓄銳 ，Jingle Cats 組合又再為各位擁躉獻唱聖誕歌。一班貓仔貓女造型同台風越嚟越鬼馬，唱功亦都越嚟越進步。唱咗14年啦，當然駕輕就熟啦。經理人兼唱片監製米克話：當年之所以發掘到呢對組合，完全係機緣巧合。Someone wanted me to do a recording of Jingle Bells, and I brought my cat with me into the studio just for fun. And he happened to run into the recording booth and start meowing at me. 米克話：片段中嘅9隻貓狗都係年中喺新聞節目度輯錄落嚟㗎，再收集佢哋把嬌滴滴嘅聲，透過電腦技術揀適合嘅音階，配合電子合成音樂，製作成40分鐘嘅特輯。而今年嘅大碟仲首次以 DVD 發行，等大家嘅視聽享受又再升級。Jingle Cats 嘅唱片一直大受歡迎，喺全球賣超過200萬張。今年佢哋仲首次為聖誕電影做配樂。有線電視記者陳家珍報導。天氣方面多雲，有1兩